다음 편입니다. 자연동굴 발견! 보자. 철 있어! 오, 나이스. 근데 일단 난 이름표 따라갈게. 물. 와, 철 꿀인데, 여기. 나보다 나이다. 나는 일단 6개. 다이아인데. 오, 빠졌어. 너무 멀리 가면 안 돼. 일단 나 위로 올라갈게. 만들어. 애들 또 위로 올라와. 잠깐만, 생물이면 됐어. 철 좀 캐고. 야, 그거만 캐고 와. 철 풀셋을 만들어야 돼. 일단은 집 만들지 말라고. 철 풀셋 만들다가 철 다 써서 안 된다. 아직 더 필요해. 철이 넉넉할 때 그걸 해야지. 지금 철 10개인데 지금 빠졌어. 나보다 적은데. 나보다 적겠네. 아는데 지금 안 캐고 있어. 우리가 올라가. 야, 니는 왜 이렇게 손하고 이런 건안 해? 내가 너 올라와 빨리. 올라가고 있거든. 집이나 진짜. 근데 어디서 왔는지를 알아야지. 내가 물이 막 쏟아서 맞죠. 내가 올라갔다. 올라가고 있다. 이거 오면 뭐래? 야, 일단 나무 다 캐고 뭐 이렇게 해야 되는 거야 이제. 알게? 응. 이런 거 다 캐. 우리 집 옆에 너무 진짜. 난 집을 만들어야 돼. 얼마? 다이아는 그렇게 높은 데 없어. 맞다. 철풀셋 만드는 다이아 풀셋도 됩니다. 그럴 리는 없겠지. 응. 나이스 가바이드 칼피. 나 오늘도 나중에 나무가 없어. 아, 모래야! 진짜 죽으면 나 이건 이거 때리기 야 하야 너는 죽을 뻔했어. 나 오늘 욕 하나는 잘 봐봐. 간. 칼이네. 근데 다이아고 깽이로 때리면 달리지. 야, 일단 우리 팀 어디 할래? 야, 이제 쉬움으로 바꿔야 돼. 야, 일단 빨리 집죠. 그냥 평평하게 해. 일단은 그거 풍삽으로. 야, 나무부터 캐야 돼. 난 나무 다 캐서 이제 없어. 그러니까 나 안 캐지. 근데 하얀 팀이 좀 꿀이. 그럼. 난 이렇게 좀 평평하게. 야, 근데 나 지금 도약별로 올라갈 수 있긴 있어. 하지만 그거는. 거의. 산 만들어야겠다. 조합대. 야, 니 좀 캐가라니까. 좋아. 나무 깎자고. 그런 거 상자 있으면 캐가 다시 만들어야 돼. 나는 갇혀있어서 캘 수가 없었잖아. 그럼 캐고 말고 같으면 그때 점점 어두워진다. 일단 빨리 평평하게 만들어. 킨더를 만들어야겠네. 조합대 만들 나무가 없다, 야. 조합대 만들 나무가 없다. 이것도 막
아니 왜 네가 캐고 와야지. 니는 캐고 나올 수 있었는데 나 캐고 나올 수가 없었잖아. 아니 그러니까 아니 난 그 말이 아니고 차라리 그거 하고 갔었으면 좋겠잖아. 야 그렇게 아니 말하는 니가 상자 내가 그때 뭐였더라 사가줬을 때 그래 그 석탄 줬을 때 있잖아. 그때도 왜 작업도 안 하고 상자도 그거 안 하는데 야. 석탄이 다 써야지 그래도. 니는 안 하면서 왜 나한테만 시키는데. 뭔 소린데 난 그거 다 캐갔다. 보이나 여기 상자 한 개 캐갔다. 한 개 상자고. 그러니까 상자 같이 있었잖아 그거랑. 조합. 조합 때도 캐갔다. 작업대 2개. 니가 캤잖아 어쨌든. 응. 근데 네가 좀 캐가라고 네 건데 이게 네가 만들었는데 왜 네가 안 캐는 거야? 오늘 나 흙장만이 나 일단 흙으로 절로 갈 수 있는데. 오야 갑니다 큽니다. 야 근데 니 왜 예전에 마크 했을 때 진짜 마크를 하면 상자부터 만드는 게 진짜 이상했다 야. 그때 완전 막 마블. 맞지? 그때 맞지? 그때 나 마크 완전 마블. 근데 이제 완전 토끼 보고 나서 완전 많이 나. 근데 블록이 왜 하냐? 이게 아니 이게 돌삽이 없단다. 사고 싶겠네. 진짜? 나 돌삽이 얘 이거 봐. 얘 봐. 야 오른쪽 봐. 얘 떠 있어. 야 봐봐. 떠 있어. 너 왜 틀렸니? 렉? 이제 집좀 깊다. 야 돌로 만들자 돌. 제일 넉넉한 게 돌이니까 돌로. 마녀. 야 아침인데. 아닌데. 우리 얘 마녀 주겠어. 거미 눈이랑 레드스톤. 마녀 주겠어. 나오는 쓰레기. 아 이제 준비한 스켈레톤 나오기 시작했다. 본격 사냥 시작. 일단은 빨리 돌로 일단 지우기. 일단 난 주변에 몬스터 못 오게 막고 있어. 야 오른쪽 좀 봐라. 여기 나 보이는. 바쁘다 이쪽이 더 많던데. 야 근데 플랫폼이 막 나무는 스킨이란 말이야. 거미야 사과 좀 먹게. 그러면 일단은 착한하고 야 이러다가 내가 죽겠는데. 너 앞에 소리. 아 피가 한 칸. 애들이 따라온다고. 피가 한 칸 반. 일단 좀 숨어야. 나무만 야너 조준하고 있다. 야. 너 조준하고 있어 스켈레톤이. 이때다 뒤통수. 야 방어막 만들어. 일단 다 죽였어. 위험했어. 철검이라도 만들어. 근데 내가 작업 때만 내가 알려줄게. 니 만들어. 크리퍼. 소리 크리퍼. 반칸 남았어. 죽을 뻔했어.
김동봉의 코너리. 오, 아, 사망. 어떻게 바다 쪽에 있다. 템 다 가라앉음. 이 음침한 크리퍼의 소리. 내가 다 줄게. 다시 올라가야 돼. 안 돼, 죽겠다, 올라가다. 아, 결국 또 죽었네. 템 어떻게 줍냐? 자, 이제 나 가는 거 없다, 집에. 이쪽으로 가. 물 만들게. 그리고 일단 올라가. 시계로 만들어. 아! 몇 센티미터 남겨두고 죽었어. 야, 애들 또 나보고 죽이게. 내가 거미. 야, 좀 죽여줘. 나 거미 없거든. 나 일단 죽였고. 다 만들었어. 오. 일단 몇 개 주웠어. 나 하나 한 번. 나무 곡괭이. 나 죽었어. 하지만 집이라서 괜찮아. 몇 개 먹고 올라왔다를 반복합니다. 야, 잠만. 나 지금 애들이 애들이 그 세 개도 올라오네. 엄마, 애들이 올라와. 나 또 죽어. 크리퍼도 있어. 야, 우리 집안에 지금 다 들어왔어. 애들이. 아니야. 일단 잠시만 평화로움해. 잠시만 이거는 지금 너무 망했어요. 나 템 다 줘야 되는데 어떡하오. 아니, 일단 평화로움했습니다. 이건 어쩔 수 없어. 저희 야, 나 템을 다 줘야 되는데 어떡하냐. 템을 줄 수가 없어. 다음 편. 다음 편. 와, 애들이 너무